ఎవ్వరైనా కానీ ఇండ్లలో చెట్లు పెంచాలంటే ఎన్ని పెంచుతారులా మా అంటే ఒక 4 తీర్ల మొక్కలు పెట్టుకుంటారు కావచ్చు కదా. కానీ గిడు ఒక అన్న చూడు రే అమ్మని అమ్మ ఇది అసలు ఇల్లా పార్కా అనిపించేటట్టు నింపేసిండు ఇంటిని అంచనా. ఓర్ని గోడలు కిటికీలు పిర్చి కంప్యూటరు ఏది ఇడిసబెట్టకుండా ఇంటి నిండా చెట్ల కుండీలో పెట్టిండు కదా అన్న. వీళ్ళింట్లో చెట్లు ఉన్నట్టు లేదు, చెట్ల నడమనే ఇల్లు ఉంటున్నట్టున్నదిలే చూస్తుంటే. ఇగో ఈ అన్నదే ఇల్లు. పేరు పత్తి మోహనకృష్ణ, మంచిర్యాల జిల్లా హమాలివాడలు ఉంటారు. ఫోటోగ్రాఫర్ అట అన్న. మరిగా గిన్ని గనం ఉన్నాయి చెట్లు పక్షులు, అసలు ఎన్నున్నాయి ఏంది అరుచుకుందాం ఆగుండ్రి అన్నా. మొక్కలంటే చాలా ఇష్టం. నా దగ్గర ఒక 160 వెరైటీలు మొక్కలున్నాయి. తులసి, వాము, పుదీనా, అరటి, దానిమ్మ, స్మార్ట్ ఫ్రూటు, స్టార్ ఫ్రూటు, డ్రాగను, అంజీరు ఇట్లా ఆయుర్వేదంకు వనకొచ్చేటి తినే పండ్లు కూరగాయలు అన్ని తీర్ల చెట్లు పెంచుతున్నాడట అన్న. ఇక పక్షుల సుతం ఉన్నాయి గుడ్లు పెట్టేపటికి ఏం తక్కువ 30 చిల్లరైనాయట ఇప్పటికి. అన్నోళ్ళు ఇంటికి పోతే చిన్నపాటి ట్రీ పార్కు పోయినట్టే ఉంటది కావచ్చులే, స్వచ్ఛమైన గాలి పీల్చుకోవచ్చేమో. అన్నోళ్ళ ఇంటామె సుతం మంచి షేదొడుగుంటదట, చెట్లకు నీళ్లు పట్టుడు, అన్న బయటికి పోయినా అటు మంచి చెడ్డలు అరుచుకుంటదట. కానీ చూడుండ్రి కొందరికి చెట్లు అంటే ఎంత పాయిరం ఉంటుందో. ఇక కొందరు ఉంటారమ్మా కొండెత్తు పెరిగిన చెట్లను ఈశమెత్తన్న ఆలోచన లేకుండా నరుకుతుంటారు. కానీ అవయ్య అన్న ముచ్చట కేసీఆర్కు ఎరకైతేనా సీదా కొంటవయ్య అరతారానికి బ్రాండ్ అంబాసిడర్ చేస్తాడు కావచ్చులే. పబ్లికో మరిగా నెరి అన్నోతిగా ఇంటి నిండా చెట్లే పెంచకున్నా కనీసం పుట్టినరోజు నాడో పెండ్లి రోజు నాడో స్పెషల్ రోజులల్లో ఒక మొలక పెట్టి దాని బాగోగులు అరుచుకోనరి. చూస్తున్నారు కదా ఇప్పటికే పీల్చే గాలిని కొనుక్కునే కథకచ్చినాం.